오늘도 한껏 신난 엉덩이 물만 꽂지 아 이 소리는 내가 좋아하는 공놀이 소리다 와우 물은 많다 내가 뽀뽀해줄게 오잉 그냥 간다구 이렇게나 공이 많은데 여기다 공 저기다 공 그냥 갈 리가 없지 공하고 놀고 싶다 지금 대놓고 관람 보드 중 이렇게 귀여운 나한테 공 하나 줄 수 있는 거 아니냐고 공이 그렇게 좋으니? 망고야? 네 좋아요 아저씨들 공놀이 재밌겠다 귀 뒤집기 신공까지 보이는 망고의 귀 뒤집기 두 번 보세요 와우 친구들아 신기하지 어? 공이 온다 정말 냉정하신 아저씨네 공아 나랑 놀자 공이 온다 공이 온다 공이 이렇게 많은데 내 공은 공이 온다 공이 온다 공이 온다 에이유, 애교도 안 통하네.